그날 밤, 우리는 아무 말도 하지 않았습니다. 하지만 침묵은 모든 걸 말하고 있었죠. 6년 전 상처를 안고 떠났던 남자. 그리고 외로움 속에서 버텨온 여자. 우연처럼 다시 만난 두 사람은 손을 잡지 않아도 이미 서로에게 닿아 있었습니다. 이건 욕망의 이야기가 아닙니다. 늦게 찾아온 마음, 그리고 다시 사랑해도 되는지 묻는 이야기입니다. 그 밤 이후 그들의 인생은 과연 어디로 흘러가게 되었을까요? 지금 황혼의 가장 뜨거운 선택이 시작됩니다. 문을 닫는 소리가 유난히 크게 울리던 밤이었다. 공기에는 말하지 못한 감정이 남아 있었고 그의 시선은 오래전 상처처럼 내 마음을 다시 건드렸다. 6년 전 모든 것을 잃고 떠났던 그 남자가 다시 내 앞에 서 있었다. 아무 말도 하지 않았지만 그가 숨을 고를 때마다 방 안의 온도가 조금씩 올라가는 것을 느꼈다. 우리는 서로를 너무 잘 알고 있었고 그래서 더 조심스러웠다. 그는 늙어 보이지 않았다. 시간은 그를 무너뜨리기보다 단단하게 만들었고 눈빛에는 여전히 무언가를 지키려는 사람의 고집이 남아 있었다. 나는 그 고집을 알고 있었다. 과거에 다가갔다가 다치고 다시는 돌아보지 않겠다고 다짐하던 그의 등을. 그날 이후로 우리는 각자의 삶을 살았고 서로의 이름을 입에 올리지 않으려 애썼다. 하지만 밤은 늘 기억을 데려온다. 내 손이 컵을 쥔 채로 잠시 멈췄다. 그의 손이 아주 잠깐 스쳐 지나가듯 내 손등에 닿았다. 그 짧은 접촉이 모든 말을 대신했다. 아무 일도 아닌 것처럼 보였지만 심장은 거짓말을 하지 않았다. 우리는 왜 다시 만났을까? 지금 이 순간을 선택한 이유는 무엇일까? 질문은 많았고 대답은 아직 없었다. 그의 아내는 6년 전에 세상을 떠났다고 했다. 그 이야기를 들을 때 나는 위로의 말을 찾지 못했다. 위로는 때때로 너무 가볍다. 대신 우리는 침묵을 나눴다. 침묵 속에서 그의 숨결과 나의 호흡이 같은 리듬을 찾았다. 금지된 것은 아니었지만 허락받지도 못한 감정이 천천히 고개를 들었다. 나 역시 혼자가 된 지 오래였다. 아이들은 각자의 삶을 살고 집에는 저녁마다 같은 식의 소리만 남았다. 그 남자는 그 고요를 깨는 사람이었다. 그와 함께 있으면 잊고 지냈던 나 자신이 다시 살아나는 느낌이 들었다. 그러나 동시에 두려움도 따라왔다. 또다시 잃는다면 나는 견딜 수 있을까? 그는 창가에 서서 밖을 바라봤다. 불빛 아래에서 그의 옆모습이 유난히 선명했다. 말없이 바라보는 그 시선이 마치 질문처럼 느껴졌다. 다가가도 될까? 아니면 여기서 멈춰야 할까? 나는 한 걸음 가까이 다가섰다가 멈췄다. 우리의 그림자가 벽에서 겹쳤고 그 겹침이 오래된 약속처럼 느껴졌다. 지금도 늦지 않겠지, 그가 낮게 말했다. 그 한마디에 가슴이 조여왔다. 늦지 않다는 말은 아직 선택할 수 있다는 뜻이었다. 하지만 선택에는 책임이 따른다. 우리는 젊지 않았고 그래서 더 신중해야 했다. 그럼에도 불구하고 마음은 이미 답을 알고 있는 듯 했다. 그날 밤 우리는 아무 일도 하지 않았다. 대신 오래 바라봤고 오래 숨을 나눴다. 그 시간이 더 위험했다. 감정은 행동보다 먼저 깊어지니까? 문득 이 밤이 끝나면 모든 것이 달라질 것이라는 예감이 스쳤다. 다시는 예전으로 돌아갈 수 없다는 것을 우리는 이미 알고 있었다. 이 이야기는 그 경계에 선 두 사람의 이야기다. 상처를 안고 살아온 중년의 밤, 다시 사랑을 배울 수 있을지 스스로에게 묻는 순간. 지금부터 시작되는 이 사연은 선택 직전의 떨림에서 멈춰 있다. 과연 우리는 한 발을 더 내디딜 수 있을까? 아니면 이 밤을 추억으로만 남기게 될까? 그의 말이 공기 속에 남아 쉽게 가라앉지 않았다. 지금도 늦지 않겠지. 그 짧은 문장이 내 안에서 몇 번이나 되뇌어졌다.
나는 컵을 내려놓고 숨을 고르며 고개를 끄덕일 듯 말 듯 했다. 확신 없는 동작이었지만 그 역시 느꼈을 것이다. 나의 망설임이 거절이 아니라 두려움이라는 것을. 차가 식었어요. 내가 말했다. 의미 없는 말이었다. 그는 미소를 지으려다 말고 창가에서 돌아섰다. 그가 한 발 다가올 때마다 바닥의 그림자가 길어졌다. 우리는 서로의 경계선을 정확히 알고 있는 사람들처럼 너무 가까워지기 직전에 멈췄다. 당신은 늘 이런 말을 했죠. 그가 조용히 말했다. 아무 일도 아닌 것처럼 나는 웃음을 흘렸다. 그땐 그래야 버틸 수 있었으니까요. 그의 시선이 내 얼굴에 머물렀다. 오래전과 달라진 주름, 그 사이에 남은 온기. 그는 손을 들어 머뭇거리다 내 귀 옆으로 내려왔다. 닿지 않았지만 닿은 것보다 더 선명했다. 그 순간 심장이 크게 뛰어 숨이 들킬까 두려웠다. 미안했어요. 그가 말했다. 그때 떠나서 나는 고개를 저었다. 우린 모두 도망쳤죠. 당신은 상처에서, 나는 기다림에서 침묵이 다시 찾아왔다. 하지만 이번 침묵은 전과 달랐다. 말하지 않아도 서로의 생각이 전해지는 듯 했다. 그는 소파에 앉았고 나는 맞은편 의자에 앉았다. 거리는 있었지만 시선은 끊기지 않았다. 그의 무릎 위에 놓인 손이 천천히 움직였다가 멈췄다. 마치 무언의 질문처럼. 아직도 밤이 무서워요. 내가 물었다. 그는 잠시 생각하다가 고개를 끄덕였다. 그래서 불을 켜두고 자요. 어둠 속에 있으면 잃어버린 얼굴들이 떠올라서 나는 자리에서 일어나 조명을 조금 더 밝게 했다. 그 작은 행동이 그를 안심시키길 바랐다. 다시 돌아오며 그의 옆에 잠시 섰다. 어깨가 스칠 듯 말 듯한 거리. 그는 숨을 멈췄고 나도 따라 멈췄다. 아무도 먼저 움직이지 않았다. 당신은 여전히 따뜻하네요. 그가 낮게 말했다. 당신도요. 대답이 너무 솔직해서 말이 입 밖으로 나온 뒤에야 놀랐다. 그의 눈이 흔들렸다. 한 걸음만 더 가면 우리는 예전의 이름으로 돌아갈 수 있을 것 같았다. 하지만 그 사이에 놓인 시간과 책임이 우리를 붙잡았다. 그는 손을 들어 내 소매를 살짝 잡았다가 이내 놓았다. 그 짧은 접촉에 전율이 번졌다. 이렇게 있으면 더 힘들어질 것 같아요. 그가 말했다. 나는 고개를 끄덕였다. 그래도 지금은 이게 최선인 것 같아요. 우리는 나란히 앉아 창밖을 바라봤다. 도시의 불빛이 흔들리며 비쳤고 그 빛이 그의 눈동자에 담겼다. 그는 손등으로 자신의 무릎을 문지르며 감정을 다잡는 듯 했다. 나 역시 마음속에서 일어나는 파도를 잠재우려 애썼다. 원한다는 감정과 지켜야 한다는 이성이 팽팽히 맞섰다. 당신이 다시 웃는 걸 보고 싶어요. 그가 말했다. 하지만 내가 그 이유가 되어도 되는지 모르겠어요. 나는 잠시 눈을 감았다가 떴다. 그 질문은 나도 스스로에게 하고 있어요. 그의 어깨가 아주 미세하게 내 쪽으로 기울었다. 머리가 닿지는 않았지만 온기가 전해졌다. 그 온기는 오래전 잊었다고 믿었던 감정을 깨웠다. 우리는 서로에게 기대지 않으려 애쓰면서도 기대고 싶은 마음을 숨기지 못했다. 시간이 흘러 시계 소리가 다시 들리기 시작했다. 밤은 깊어졌고 선택의 순간은 아직 오지 않았다. 그는 자리에서 일어나며 말했다. 오늘은 여기까지로 할까요? 나는 미소로 답했다. 네, 그래요. 문 앞에서 그는 잠시 멈췄다. 돌아서지 않고 그대로 서 있었다. 나는 그 등 뒤에서 그를 불렀다. 이름을 부르는 것만으로도 가슴이 조여왔다. 그는 천천히 돌아봤다. 우리의 시선이 마지막으로 깊게 얽혔다. 아무 말도 하지 않았지만 다음을 약속하는 듯한 침묵이었다. 문이 닫히고 나는 한동안 그 자리에 서 있었다. 그의 온기가 아직 공기 중에 남아 있었다.
이 밤이 끝나지 않기를 바라는 마음과 끝나야만 하는 이유가 동시에 존재했다. 긴장은 풀리지 않았다. 오히려 더 단단해져 다음 만남을 기다리게 만들었다. 그날 이후로 며칠이 흘렀다. 그는 다시 연락하지 않았고 나 역시 먼저 손을 뻗지 않았다. 연락 하나 없는 시간이 오히려 더 많은 말을 했다. 하지 말아야 할 것을 서로가 얼마나 강하게 느끼고 있는지에 대해. 밤이 되면 나는 자연스럽게 그날의 장면으로 돌아갔다. 문 앞에서 멈춰 서 있던 그의 뒷모습, 돌아봤을 때의 눈빛. 다가오지 않았기에 더 깊게 남은 온기였다. 다시 만난 건 우연처럼 가장한 필연 같은 날이었다. 작은 동네 도서관, 같은 시간, 같은 창가 자리. 그는 책을 들고 있었지만 몇 장도 넘기지 못한 채 멍하니 앉아 있었다. 내가 다가오는 걸 느꼈는지 고개를 들었다. 눈이 마주친 순간 공기가 멎은 것 같았다. 놀람도 반가움도 아닌 감정. 그 사이 어딘가에서 우리는 서 있었다. 여기 자주 와요. 그가 물었다. 요즘은요. 내가 답했다. 거짓말은 아니었다. 마음을 가라앉힐 곳이 필요했을 뿐이다. 우리는 나란히 앉았지만 어깨는 닿지 않았다. 그가 책장을 넘길 때마다 손가락의 움직임이 눈에 들어왔다. 예전에는 몰랐던 사소한 것들이 선명해졌다. 그의 숨소리, 자세를 바꾸는 버릇, 잠시 생각에 잠길 때 미간이 좁아지는 순간까지. 그 모든 것이 말보다 크게 다가왔다. 그날 이후로 그가 입을 열다 멈췄다. 말을 고르는 침묵이 길었다. 괜찮아요. 내가 먼저 말했다. 지금 말하지 않아도 그는 고개를 끄덕였지만 눈빛에는 말하지 못한 것들이 겹겹이 쌓여 있었다. 그중 하나는 죄책감이었고 다른 하나는 두려움이었다. 나는 그것이 무엇인지 알고 있었다. 그가 다시 무언가를 잃을까 봐, 혹은 나를 잃게 될까 봐 움츠러드는 마음. 잠시 후 우리가 동시에 자리에서 일어났다. 복도는 좁았고 사람은 없었다. 그가 방향을 바꾸는 순간 팔꿈치가 내 손등에 닿았다. 아주 짧은 접촉. 그러나 이번에는 둘 다 피하지 않았다. 그는 숨을 들이켰고 나 역시 멈춰섰다. 손이 닿은 채로 시간이 흘렀다. 그 짧은 정적 속에서 수많은 선택이 스쳐갔다. 그가 먼저 손을 거뒀다. 너무 늦지 않게, 하지만 너무 이르지도 않게. 미안해요. 그가 말했다. 왜요? 이러면 더 욕심이 생길 것 같아서 그 말에 가슴이 뜨거워졌다. 욕심. 그 단어가 이렇게 솔직하게 들린 적이 있었던가. 나는 웃음을 삼키며 말했다. 욕심이 생긴다는 건 아직 살아있다는 거잖아요. 그는 나를 바라보다가 시선을 내렸다. 그 시선에는 과거가 있었다. 병실의 냄새, 끝내 지키지 못한 손, 혼자가 되는 순간의 공포. 그는 그 기억들 위에 다시 누군가를 얻는 것이 얼마나 잔인한 일인지 알고 있었다. 그래서 더 가까워질수록 더 멀어지려 했다. 우리는 도서관을 나와 천천히 걸었다. 해가 기울며 그림자가 길어졌다. 그는 외투 주머니에 손을 넣은 채 말했다. 당신 아이들은? 이걸 알면 뭐라고 할까요? 나는 잠시 생각하다 답했다. 모르겠어요. 하지만 제 인생이 항상 이해만 받아야 하는 건 아니라고 생각해요. 그는 고개를 끄덕였다. 그러나 그의 걸음은 조금 느려졌다. 이해와 허락 사이의 간극에서 그는 여전히 서 있었다. 그때 내가 그의 소매를 살짝 잡았다. 잡았다기보다 놓치지 않겠다는 표시에 가까웠다. 그는 멈췄고 우리 사이의 거리가 다시 줄어들었다. 그는 고개를 숙였다. 이마가 닿을 듯 가까웠다. 숨결이 섞였고 말보다 빠른 감정이 먼저 올라왔다. 아주 잠깐 그는 더 다가왔다. 그 순간 나는 그의 마음이 얼마나 흔들리고 있는지 느꼈다. 그리고
그가 스스로를 밀어낼 것이라는 것도. 그는 결국 고개를 돌렸다. 내 손을 부드럽게 떼어내며 말했다. 조금만 시간을 주세요. 그 말에는 도망도 거절도 아니었다. 버텨보겠다는 고백에 가까웠다. 나는 고개를 끄덕였다. 알겠어요. 그 한마디에 많은 감정을 눌러 담았다. 붙잡고 싶었지만 지금 붙잡으면 그가 무너질 것 같았다. 사랑은 때로 기다림의 다른 이름이었다. 헤어지기 전 그는 잠시 서서 나를 바라봤다. 말하지 않은 말들이 눈빛에 가득했다. 돌아서는 그의 뒷모습을 보며 나는 알았다. 이 이야기는 아직 시작도 끝도 아니라는 것을. 서로를 향한 마음은 이미 분명했지만 넘어서야 할 벽도 분명했다. 그날 밤 나는 창가에 서서 불을 켜두었다. 어둠 속에서도 길을 잃지 않기 위해서. 그의 숨결과 손의 온기가 아직 남아있었다. 닿지 않았기에 더 뜨거운 그 감정이 다음을 기다리며 조용히 숨쉬고 있었다. 비가 오기 직전의 공기처럼 그날의 저녁은 숨이 막히도록 무거웠다. 창밖의 하늘은 낮게 내려앉았고 아직 떨어지지 않은 빗방울들이 유리창 위에서 망설이는 듯했다. 그는 약속보다 조금 일찍 도착해 있었다. 문을 열었을 때 그가 서 있는 모습이 눈에 들어왔다. 움직이지 않았는데도 이미 방 안의 공기가 달라져 있었다. 들어와요, 내가 말했다. 목소리가 평소보다 낮았다. 그는 고개를 끄덕이며 신발을 벗었다. 손끝이 잠시 떨리는 것을 나는 보았다. 그가 떨리는 이유를 나 역시 알고 있었기 때문이다. 우리는 식탁을 사이에 두고 마주 앉았다. 차는 김을 올리고 있었지만 아무도 먼저 마시지 않았다. 그는 컵을 바라보다가 말했다. 요즘 자꾸 당신 생각을 해요. 나는 숨을 고르며 대답하지 않았다. 그가 말을 꺼낸 것만으로도 이미 많은 것이 무너지고 있었다. 안 해야 하는데 그가 덧붙였다. 그러면 안 된다는 걸 아는데도 그 말이 나를 흔들었다. 안 된다는 말 속에는 하고 싶다는 진심이 숨어 있었다. 나는 손을 테이블 위에 올렸다. 그 역시 같은 순간 같은 동작을 했다. 손과 손 사이에는 손바닥 하나만큼의 거리? 그 짧은 간격이 세상에서 가장 멀게 느껴졌다. 나도 그래요, 내가 말했다. 아주 조용히. 그는 고개를 들었다. 눈이 마주친 순간 더는 피할 수 없다는 것을 둘 다 알았다. 그의 눈빛에는 갈망과 두려움이 동시에 있었다. 그 두 감정이 부딪히며 불꽃처럼 튀었다. 그는 자리에서 일어나 창가로 갔다. 커튼을 살짝 젖히며 밖을 보았다. 비가 내리기 시작했다. 그 소리가 방 안의 침묵을 두드렸다. 나는 또 이럴까 봐 무서워요. 그가 말했다. 당신까지. 나는 천천히 다가갔다. 그의 옆에 섰지만 닿지 않았다. 어깨와 어깨 사이 머리카락 하나가 들어갈 정도의 거리. 그의 숨이 느껴졌고 나의 심장 박동이 그에게 전해질까 두려웠다. 나도 무서워요. 내가 말했다. 그래도 지금 이 마음을 부정하면 나 자신을 잃을 것 같아요. 그는 고개를 숙였다. 이마가 내 이마에 닿을 듯 말 듯 가까워졌다. 우리는 동시에 숨을 멈췄다. 이 순간이 얼마나 위험한지 알면서도 물러나지 않았다. 그의 손이 천천히 올라와 공중에서 멈췄다. 닿지 않았지만 이미 닿아 있었다. 당신은 그가 속삭였다. 말이 끝나지 않았다. 나는 그의 이름을 불렀다. 그 이름이 입술을 떠나는 순간 무언가가 풀어졌다. 그의 손이 내 손등 위에 내려앉았다. 아주 조심스럽게. 힘을 주지 않았지만 그 온기가 온몸으로 퍼졌다. 우리는 손을 잡지 않았다. 그저 얹어두었을 뿐이었다. 하지만 그 접촉은 키스보다 깊었다. 지나온 시간, 참아온 감정, 말하지 못한 고백이 모두 그 손등 위에 모였다.
그는 눈을 감았다. 이마가 결국 내 이마에 닿았다. 짧은 숨이 섞였다. 우리는 아무 말도 하지 않았다. 말은 이 순간에 너무 무거웠다. 그의 엄지손가락이 내 손등을 아주 살짝 스쳤다. 그 작은 움직임에 심장이 크게 뛰었다. 이렇게 있으면 그가 말했다. 알아요. 내가 말을 이었다. 그래도 지금은 멈추지 말아요. 그는 웃음처럼 숨을 내쉬었다. 그 숨결이 내 볼에 닿았다. 입술은 가까웠지만 닿지 않았다. 닿지 않기에 더 뜨거웠다. 그가 한 걸음 다가오면 모든 것이 달라질 것 같았다. 나는 그 한 걸음을 기다리면서도 두려워했다. 비가 창문을 세차게 두드렸다. 세상은 이 방 안을 모르는 것처럼 조용했다. 그는 내 손을 놓지 않은 채 아주 천천히 말했다. 당신을 원해요. 그 고백은 낮았고 떨렸고 그래서 더 진실했다. 나는 고개를 들었다. 그의 눈을 바라보며 말했다. 나도요. 그 말이 끝나자 방 안의 공기가 더는 버티지 못하는 것처럼 팽팽해졌다. 그는 내 이마에 이마를 댄 채 움직이지 않았다. 그 정지된 순간이 영원처럼 느껴졌다. 우리는 아직 아무것도 넘지 않았다. 하지만 이미 마음은 모든 선을 넘고 있었다. 그의 손이 내 손을 조금 더 감싸 쥐었다. 그 힘에 더는 숨길 수 없는 갈망이 담겨 있었다. 그때 그는 아주 미세하게 고개를 숙였다. 입술이 닿기 직전에서 멈췄다. 그 멈춤이 폭발보다 더 강렬했다. 숨이 엉켰고 심장이 귀 가까이에서 울렸다. 나는 눈을 감았다. 다음이 올 것을 알면서도 이 직전의 순간을 놓치고 싶지 않았다. 그리고 모든 것이 터지기 바로 그 순간 둘이는 그대로 멈춰 있었다. 그날 밤은 조용히 시작되었다. 비가 올 것 같다는 예보가 있었지만 아직 창밖은 숨을 참고 있는 듯 고요했다. 거실에는 스탠드 조명 하나만 켜져 있었고 노란빛이 바닥에 천천히 번지고 있었다. 그녀는 소파 끝에 앉아 두 손을 무릎 위에 얹고 있었다. 손끝이 조금 차가웠다. 긴 하루의 끝, 그리고 오랫동안 미뤄두었던 마음의 끝에 서 있는 기분이었다. 그는 주방 쪽에 서 있었다. 컵에 물을 따르다 말고 그녀를 바라봤다. 아무 말도 하지 않았지만 그 시선에는 오늘 밤이 평소와 다를 것이라는 예감이 담겨 있었다. 그녀도 그걸 느꼈다. 눈을 들지 않아도 알 수 있었다. 공기가 달라졌다는 걸, 숨을 쉬는 속도마저 서로에게 맞춰지고 있다는 걸 그가 천천히 다가왔다. 발소리는 거의 들리지 않았다. 그녀 앞에 섰을 때 둘 사이의 거리는 손 하나를 뻗으면 닿을 만큼 가까웠다. 너무 가까워서 오히려 아무도 먼저 움직이지 못했다. 그녀의 시선이 그의 셔츠 단추 근처에 머물렀다. 그가 숨을 들이마실 때마다 천이 미세하게 움직였다. 그 작은 움직임이 이상하게 크게 느껴졌다. 괜찮아. 그의 목소리는 낮았고 조심스러웠다. 마치 허락을 구하는 것처럼. 그녀는 고개를 끄덕였다. 말로 하면 무너질 것 같았다. 대신 손을 조금 움직였다. 아주 조금. 손등이 그의 손가락에 스쳤다. 그 짧은 접촉에 둘 다 숨을 멈췄다. 그 순간 그동안 쌓여있던 감정들이 한꺼번에 떠올랐다. 참아왔던 시간들, 말하지 못한 마음들, 밤마다 혼자 삼키던 생각들. 비가 그때부터 내리기 시작했다. 창문을 두드리는 소리는 일정했고 그 리듬이 심장 박동과 겹쳐졌다. 그는 그녀의 손을 천천히 감싸 쥐었다. 꽉 잡지 않았다. 도망칠 수 있을 만큼의 힘이었다. 그 배려가 오히려 더 깊이 파고들었다. 그녀는 그 손 안에서 숨을 고르며 천천히 고개를 들었다. 눈이 마주쳤다. 그 안에는 더 이상 숨길 수 없는 것이 있었다. 오래된 외로움, 뒤늦게 찾아온 설렘,
그리고 지금 이 순간을 놓치면 다시는 돌아오지 않을 것이라는 두려움. 그는 그녀의 이마에 이마를 살짝 기댔다. 입술은 닿지 않았지만 숨결은 섞였다. 그녀의 숨이 그의 숨에 녹아들었다. 그 짧은 거리에서 말보다 많은 것들이 오갔다. 그녀는 눈을 감았다. 눈을 감는 순간 마음도 함께 내려놓았다. 그의 손이 그녀의 어깨로 올라갔다. 체온이 천천히 스며들었다. 그 손길에는 서두름이 없었다. 마치 지금 이 감정을 오래 기억하고 싶다는 듯 시간을 늘리는 것 같았다. 그녀는 그의 가슴에 이마를 기대었다. 심장 소리가 또렷이 들렸다. 빠르지도 느리지도 않은 그러나 분명한 소리였다. 이렇게까지 될 줄은 몰랐어. 그녀가 낮게 말했다. 목소리가 조금 떨렸다. 나도. 그는 짧게 대답했다. 그 한마디에 모든 진심이 담겨 있었다. 그는 그녀를 천천히 끌어안았다. 품 안은 따뜻했고 안정적이었다. 그녀는 그 품에서 오래 숨을 쉬었다. 오랜 시간 잊고 지냈던 감각들이 하나씩 깨어나는 느낌이었다. 피부가 아니라 마음이 먼저 반응했다. 그녀의 손이 그의 등 뒤로 올라갔다. 손바닥이 천을 넘어 체온을 느꼈다. 그 순간 둘은 동시에 숨을 내쉬었다. 비 소리가 더 굵어졌다. 창밖의 세상은 점점 흐려졌고 이 공간에는 둘만 남은 것 같았다. 그는 그녀의 머리카락에 얼굴을 묻었다. 샴푸 향이 은은하게 퍼졌다. 그 향이 그를 더 깊이 끌어당겼다. 그녀는 그의 품에서 고개를 들고 아주 잠깐 그의 입술 근처까지 다가갔다. 닿을 듯 말 듯한 거리. 그 짧은 순간이 영원처럼 길게 느껴졌다. 결국 입술은 살짝 스쳤다. 키스라기보다는 확인에 가까운 접촉이었다. 하지만 그 스침 하나로 둘은 이미 충분히 전해받았다. 더 말할 필요도, 더 설명할 필요도 없었다. 그녀의 숨이 그의 숨에 녹아들었고 두 사람의 몸은 말없이 같은 방향을 향하고 있었다. 그 밤, 그들은 급하지 않았다. 천천히, 아주 천천히 서로에게 맡겼다. 피부와 피부가 닿는 순간마다 감정이 먼저 울렸다. 말 대신 숨으로, 행동 대신 온기로 대화를 나눴다. 그들의 몸은 그동안 하지 못했던 말들을 조용히 대신해주고 있었다. 시간이 얼마나 흘렀는지는 중요하지 않았다. 중요한 건 그 밤이 서로에게 깊게 새겨졌다는 사실이었다. 비가 그친 뒤에도, 창밖이 다시 고요해진 뒤에도 그 여운은 쉽게 사라지지 않았다. 그녀는 그의 품 안에서 눈을 감았고 그는 그녀의 이마에 입술을 얹었다. 아무 말 없이 그렇게 그들은 드디어 놓아버렸다. 참아왔던 시간도, 두려움도, 망설임도. 그 밤은 소란스럽지 않았지만 누구보다 뜨겁게 서로를 품고 있었다. 아침은 너무 조용하게 찾아왔다. 밤의 흔적을 감싸 안은 채 빛은 커튼 사이로 조심스럽게 스며들었다. 그녀는 눈을 뜨자마자 숨을 고르듯 천천히 깜빡였다. 몸이 아니라 마음이 먼저 깨어 있었다. 어젯밤의 온기, 말 없는 약속, 서로의 숨결이 아직 공기 중에 남아있는 듯 했다. 옆을 돌아보지 않아도 그가 있다는 걸 알 수 있었다. 존재감은 여전히 따뜻했다. 그는 창가에 서 있었다. 커튼을 조금 열어 바깥을 보고 있었다. 밤새 내리던 비는 멎었고 젖은 도로 위로 아침 햇살이 반사되고 있었다. 그는 손을 주머니에 넣은 채 한참을 서 있었다. 돌아보지 않았지만 그녀의 깨어남을 느낀 듯 어깨가 아주 미세하게 움직였다. 잘 잤어요. 그가 먼저 물었다. 평소보다 낮고 조심스러운 목소리였다. 네, 그녀의 대답은 짧았지만 그 안에는 많은 것이 섞여 있었다. 평온, 어색함, 그리고 이름 붙이기 어려운 감정. 둘 사이에는 잠시 침묵이 흘렀다. 어색해서라기보다 말을 고르느라. 밤이 모든 것을 해결해주지는 않는다는 걸
그들은 알고 있었다. 오히려 어떤 밤은 질문을 더 많이 남긴다. 그는 돌아서서 그녀를 바라봤다. 어제보다 조금 더 솔직한 눈빛이었다. 숨기지 않겠다는 듯, 피하지 않겠다는 듯 그녀는 소파에 앉아 담요를 무릎 위에 올려놓고 있었다. 머리카락이 자연스럽게 흘러내려 있었고 얼굴에는 화장을 하지 않은 채의 진짜 표정이 남아 있었다. 그 모습이 그를 잠시 멈추게 했다. 후회해요. 그가 물었다. 단도직입적이었지만 그만큼 두려움이 담긴 질문이었다. 그녀는 바로 대답하지 않았다. 대신 창밖을 한번 바라보고 다시 그를 보았다. 아니요, 그러고는 덧붙였다. 하지만 생각은 많아졌어요. 그는 고개를 끄덕였다. 나도요, 짧은 말이었지만 그 안에는 같은 무게가 실려 있었다. 주방에서 커피를 내리는 소리가 났다. 평소와 다를 것 없는 아침의 소리들이었다. 그러나 오늘은 모든 소리가 조금 더 또렷하게 들렸다. 컵이 테이블에 닿는 소리, 물이 끓는 소리, 시계 초침이 움직이는 소리까지. 그녀는 커피를 받아들며 손을 대었다. 그가 재빨리 컵을 받아 테이블에 내려놓았다. 그 순간 손끝이 다시 스쳤다. 어젯밤과 달리 이번에는 둘 다 놀라지 않았다. 괜찮아요, 그녀가 말했다. 그는 웃듯 숨을 내쉬었다. 어젯밤엔 이렇게 사소한 것도 다 조심스러웠는데 그 말에 그녀도 미소를 지었다. 어젯밤은 모든 것이 조심스러웠고 그래서 더 진심이었다. 지금은 그 진심을 어떻게 다뤄야 할지 모르는 아침이었다. 그녀는 커피를 한 모금 마셨다. 따뜻함이 목을 타고 내려가며 마음을 조금 가라앉혔다. 이게 사랑일까요? 그녀가 조용히 물었다. 질문은 그를 향했지만 사실은 자신에게 던지는 말이었다. 그는 잠시 생각하다 말했다. 사랑이 아니라고 말하기엔 너무 많은 걸 느꼈고 그러다 고개를 들었다. 그렇다고 도망이라고 하기엔 너무 오래 서로를 생각해왔죠. 그 말에 그녀의 가슴이 조여왔다. 도망이 아니라는 말, 사랑이라고 단정하지 않는 솔직함. 그것이 오히려 믿음처럼 다가왔다. 그때 초인종 소리가 울렸다. 둘은 동시에 굳었다. 이 시간에 찾아올 사람이 떠오르지 않았다. 그는 잠시 그녀를 바라봤고 그녀는 고개를 끄덕였다. 문을 열자 뜻밖의 인물이 서 있었다. 그의 딸이었다. 손에는 작은 종이봉투가 들려 있었다. 아빠, 이 근처에 들를 일이 있어서 말을 하다 그녀를 발견하고 딸의 시선이 잠시 멈췄다. 공기가 단단하게 굳었다. 그는 숨을 들이마셨다. 소개할게. 잠시 멈춘 뒤 담담하게 말했다. 내가 소중하게 생각하는 사람이야. 그 말은 선언처럼 들렸다. 설명도 변명도 없었다. 그녀는 그 시선을 피하지 않았다. 딸은 잠시 그를 바라보다가 고개를 끄덕였다. 모든 것을 이해한 표정은 아니었지만 적어도 부정은 아니었다. 아침 드셨어요? 그녀가 먼저 물었다. 딸은 잠시 놀란 듯하다가 작은 웃음을 지었다. 아니요. 아직요. 이 짧은 시간이었지만 그 순간은 많은 것을 바꿔놓았다. 숨겨야 할 밤이 아니라 이어질 아침이 생긴 느낌이었다. 딸이 돌아간 뒤 그는 문 앞에 한참 서 있었다. 돌아서며 말했다. 이제 더 도망칠 수 없겠네요. 그녀는 다가와 그의 옆에 섰다. 도망치지 않아도 돼요. 그는 그녀를 바라봤다. 어젯밤보다 더 깊은 눈빛으로. 아침은 완벽하지 않았다. 마음은 여전히 복잡했고 해결되지 않은 문제도 많았다. 하지만 분명한 건 하나였다. 그들은 어젯밤을 지우지 않을 것이고 오늘을 부정하지도 않을 것이다. 침묵 속에서도 연결은 더 단단해졌다. 그는 그녀의 손을 잡았다. 이번에는 망설임 없이. 천천히 가요. 그가 말했다. 그녀는 고개를 끄덕였다.
네, 하지만 함께요. 아침 햇살이 거실을 가득 채웠다. 밤의 흔적은 사라졌지만 밤이 남긴 진심은 여전히 그 자리에 있었다. 그들은 아직 답을 갖고 있지 않았다. 그러나 질문을 함께 안고 갈 준비는 되어 있었다. 그날 이후 두 사람의 시간은 조금 느려졌다. 마치 서로의 숨결에 맞춰 세상이 속도를 낮춘 것처럼. 아침 햇살이 커튼 사이로 스며들 때 그녀는 눈을 뜨지 않은 채 그가 곁에 있다는 사실을 먼저 느꼈다. 따뜻함이 있었다. 손끝에 닿는 체온, 말없이도 전해지는 안도감. 그 밤이 꿈이 아니었음을 확인하는 데에는 그 작은 온기면 충분했다. 그는 먼저 일어나 커피를 내렸다. 부엌에서 들려오는 잔잔한 소리들이 이상하게도 그녀의 마음을 편안하게 했다. 이 모든 것이 너무 조용해서 오히려 더 진짜 같았다. 감정이 지나치게 요동치지 않는 이 평온함이 그들이 서로를 선택했음을 말해주는 것 같았다. 그녀는 창가에 서서 한동안 바깥을 바라보았다. 지나간 시간들이 유리창에 비친 자신의 얼굴 위로 겹쳐졌다. 외로움, 망설임, 그리고 오래 숨겨두었던 마음. 그 모든 것을 지나 여기까지 왔다는 사실이 새삼스럽게 가슴을 울렸다. 후회해요. 그녀의 질문은 조심스러웠다. 그는 잠시 생각한 뒤 고개를 저었다. 아니. 다만 책임이 더 생겼을 뿐이야. 그 말에 그녀는 미소 지었다. 사랑이란 늘 그런 것이었다. 설렘보다 먼저 무게를 감당할 준비가 되어 있어야 하는 것, 특히 인생의 황혼에 들어선 이들에게는 더욱 그랬다. 그날 오후, 그들은 함께 걸었다. 특별한 목적지는 없었다. 오래된 골목, 작은 공원, 벤치 하나, 손을 꼭 잡지도 않았고 일부러 거리를 두지도 않았다. 그저 나란히 걷는 것만으로도 충분했다. 지나가는 사람들 속에서 그들은 더 이상 숨지 않았다. 그렇다고 드러내지도 않았다. 서로를 아는 눈빛 하나면 됐다. 말보다 오래 남는 것은 그런 눈빛이었다. 해질 무렵 바람이 불었다. 그녀는 무심코 어깨를 움츠렸고 그는 조용히 자신의 재킷을 그녀의 어깨 위에 걸쳐 주었다. 그 순간 그녀는 알았다. 이 사람은 자신을 흥분시키기보다 지켜주고 싶어 하는 사람이라는 걸. 그녀가 고개를 들었을 때 그의 이마가 자연스럽게 그녀의 이마에 닿았다. 입술은 닿지 않았지만 그보다 더 깊은 무언가가 오갔다. 숨이 섞이고 심장이 같은 리듬으로 뛰는 짧은 순간. 천천히 가요. 그녀가 말했다. 그래. 우리에겐 시간이 필요해. 그 말은 약속이자 선택이었다. 밤이 되었을 때 그들은 같은 공간에 있었지만 각자의 생각 속에 잠겨 있었다. 불은 낮게 켜져 있었고 그림자는 길게 늘어졌다. 그녀는 소파에 앉아 있었고 그는 맞은편에 있었다. 서로를 바라보며 말없이 미소를 나눴다. 그날 밤은 조용했다. 불꽃 대신 잔열이 남았다. 급하게 증명할 것도 더 나아갈 이유도 없었다. 이미 충분했기 때문이다. 며칠 뒤 그녀는 짐을 정리했다. 떠남이 필요하다는 것을 두 사람 모두 알고 있었다. 그러나 이별은 아니었다. 그저 각자의 삶으로 돌아가는 시간일 뿐. 현관 앞에서 그는 그녀를 안았다. 오래, 그리고 단단하게. 그녀의 머리가 그의 가슴에 기대었고 그는 천천히 그녀의 이마에 입술을 얹었다. 그 키스는 소유가 아닌 존중이었다. 기억할게요. 그녀가 말했다. 나도. 이 향기처럼 문이 닫히고 그녀는 천천히 걸어나갔다. 뒤돌아보지 않았다. 뒤돌아보지 않아도 이미 마음에 새겨졌으니까. 사랑은 꼭 함께 있어야만 완성되는 것은 아니었다. 어떤 사랑은 남아있는 방식으로 더 오래 숨쉬었다. 그날 이후 그녀는 가끔 창문을 열었다. 바람이 불 때면 그 밤의 온기가 다시 스쳤다. 그리고 미소 지었다. 그것으로 충분했다. 이 이야기가 마음에 남았다면
잠시 멈춰서 좋아요로 공감해주세요. 당신의 인생에도 늦게 찾아온 감정이 있다면 댓글로 조용히 남겨주세요. 그리고 황혼의 사랑, 말하지 못한 어른들의 이야기가 궁금하다면 구독과 알림 설정으로 함께 해주세요. 다음 이야기는 당신의 마음을 더 깊이 흔들지도 모릅니다.